엄마, 나는 엄마 덕에 평생 재수없는 년으로 살았다. 그냥 내 인생은 원래 그런갑다. 그러려니 하면서 우리 엄마도 무슨 사정이 있었겠지. 나는 그렇게 생각했거든. 근데 있잖아, 엄마. 내가 작년 여름에 이 터미널에서 우리 필구손을 딱 10분 놓쳤거든. 그 삼복더위에 막 온몸이 덜덜덜 떨리더라. 내가 애를 낳고 키워보니까 나는 진짜 엄마가 용서가 안 된다. 그러니까 어디든 가라고. 가서 죽더라도 다시는 내 찾아오지 마라.